আসসালামু আলাইকুম viewers, welcome to my channel RN Kitchen Studio। আজকে আমি বানাইরাম শুরবা বিরিয়ানি। শুরবা বিরিয়ানির লাগি ফার্স্টে আমি মশলা রেডি করমু। একটা ব্লেন্ডার জার নিছি, এখানো নিছি আমি 300 গ্রাম ইয়োগার্ট, এখানো নিছি গ্রিন চিলি, আর আটটা অইবো এখানো মাঝে। এখানো নিছি 2 tablespoon ginger garlic paste। Add করমু মেজারমেন্ট কাপে 1 কাপ বেরেস্তা, পেঁয়াজ বেরেস্তা, 1 teaspoon cumin powder, 1 teaspoon coriander powder, 1 teaspoon salt, একটা পেস্ট বানাইয়া নিমু। বিরিয়ানির পেস্ট রেডি রাখা। এখন আমি বিরিয়ানি বানানি শুরু করমু। ফার্স্টে কুকারে একটা প্যান বইয়া নিছি, দিমু 1/4 কাপ ঘি, দিমু তেজপাতা, দারচিনি, এলাচি, চাইরটা লং, এখন দিলাইমু ব্লেন্ড করিয়া রাখা মশলা। 1/4 কাপ পানি দিয়া আমি ব্লেন্ডার জারে ধুইয়া নিছি। 1 মিনিট কন্টিনিউ জাল করমু। কুকারর ফ্লেম লোত রাখিয়া যে তেল দিয়া আমি বেরেস্তা বানাইছি, সেম তেলর মাঝে আমি চিকেন ফ্রাই করমু। এখানো নিছি আমি two piece chicken breast, ব্রেস্টরে আমি দেখো ছোটো ছোটো করিয়া কিউব করিয়া নিছি, আর একটু সল্ট অ্যাড করছি। মানে আমি চিকেন ব্রেস্টরে ফ্রাই করিয়া নিমু। বেরেস্তা বানাইছি যে তেল দিয়াও, সেম তেলও। চিকেনটা আমি লাল করি ভাজতাম নায়, জাস্ট একটু ভাজিয়া নিমু, লাল অইতো না। চিকেন 2 মিনিট ভাজার পরে এখন আমি তেল থাকি তুলি রাখলাম চিকেন। চিকেন ভাজা শেষ। সেমভাবে আমি দেখউক্কা চিকেনর লাখান আলুও কিউব করিয়া নিছি। ওগুলারেও আমি একটু ভাজিয়া নিমু, লাল অইতো না, লাল অওয়ার আগে আমি লামাই লাইমু। এখন কুকারর ফ্লেম কন্টিনিউ হাইত রাখিয়া ভাজমু। এদিকে বিরিয়ানির মশলাও কুক অইতাছে। কুকারর ফ্লেম লোত রাখিয়া বিরিয়ানির মশলা আমি কুক করিয়া নিলাম। আলু আমি তেল থাকি তুলিয়া মশলার মধ্যে দিলাইছি। আলু দিয়া এখন আমি চিকেনও দিলাইরাম। ফ্লেভারর লাগি আমি টু পিস জয়ত্রী দিলাম। এখন অ্যাড করমু চিকপিস, এগুলা টিনর চিকপিস, মেজারমেন্ট কাপে 1 কাপ থাকি আরেকটু বেশি আছে। এখন অ্যাড করমু 500 গ্রাম পোলাও রাইস। পোলাও রাইসরে আমি ওয়াশ করিয়া half an hour ভিজাইয়া রাখছিলাম, পরে পানি ঝরাইয়া নিছি। রাইস ভাজা শেষ, এখন আমি পানি অ্যাড করমু। গরম পানি নিছি 750 এমএল, 750 এমএল পানি দিলাইরাম। এখন অ্যাড করমু fresh chilli, add করমু মেজারমেন্ট কাপে half cup coconut, frozen coconut নিছি। এখন আবার 5 মিনিটসর লাগি লিড দিয়া কভার করিয়া রাখিলাইমু। 5 মিনিটস অই গেছে, এখন আমি চেক করিয়া নিমু। আবারও আমি 3 টু 4 মিনিটসর লাগি লিড দিয়া কভার করিয়া রাখিলাইমু। 4 মিনিটস অই গেছে। তো বিরিয়ানিটা খুব সুন্দর অইছে, কিলা ঝরঝরে অইছে। বিরিয়ানি রেডি অই গেছে। এখন আমি কুকার অফ করিলাইমু। এখন আমি বিরিয়ানির একটা ডিশর মাঝে নিরামগি। খুব সুন্দর বিরিয়ানি অইছে, দেখতে যেরকম সুন্দর, খাইতেও খুবই মজার। শোরবা বিরিয়ানি রেডি, দেখতে খুবই সুন্দর লাগে, একটু স্পাইসি। একবার অইলেও বাসায় ট্রাই করবা। আনকমন একটা রেসিপি শেয়ার করলাম। আমার ভিডিও যদি ভালো লাগিয়া থাকে, তো অবশ্যই আমার চ্যানেলটারে সাবস্ক্রাইব করবা, পাশে থাকা বেল বাটনও ক্লিক করবা, লাইক, কমেন্ট এবং শেয়ার করতে ভুলবা না। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।